রহমতুল্লাহি ওয়া বারাকাতুহু। হে মুমিন মুসলিম ভাইরা আমার, আজকে আপনাদের এই ইউটিউব মাহফিলে আপনাদের সাথে আছি আমি বক্তা কেরামত আলী। আজকে হবে অনেকের মেরামত, তাহলে শুনুন। আজকের এই মাহফিলে হবে নাইচ, হবে গান, হবে অনেক বিনোদন হবে। তার আগে চলুন একজন আল্লাহর ওলি, একজন অনেক বড় হুজুরের এন্ট্রিটা দেখে আসি। আজকে বেটা খেলা দেখামু। এই মাইকেল, উঠা বেটা। পাগলারে চিনা রাখবি বেটা, এটা আলাদা জিনিস। আরে দিমু বেটা, আজান টেহা দিছ তুই? মুমিন ভাইরা আমার, আপনারা দেখেছেন এই ভিডিওতে একজন হুজুর, উনি নিজেকে কি বলেছেন? উনি নাকি জিনিস। এখন হুজুর যদি জিনিস হয়, তাহলে জিনিসকে আমরা কি বলবো? বাদ দিলাম এইগুলা। এখন চলুন, আজকের এই ইউটিউব মাহফিল গরম করতে, আপনাদেরকে চাঙ্গা করতে আমরা গানের ব্যবস্থা করেছি। আসুন, তোরা গান দেখে আসি। হাওয়া কামনা হবে। দেখ তা ঠেলা কারে কইছে রে। কথা ঠিক না বেঠিক? যদি জেমস কইতো বৈশাখের গানটা এইভাবে নিয়া, এসো হে বৈশাখ আমার অন্তরে, তোরে লইয়া বাজবো বাসা ওই আকাশে। একটা বুড়া গাও কেমন করতে পারে? আরে মাইয়া রে, তুই অপরাধী রে, আমার যত্নে গড়া ভালোবাসা দে, ফিরাইয়া দে। ওরা আবার কয়, পোলা রে পোলা, তোরা অপরাধী রে। মাইয়া কয় পোলা অপরাধী, পোলা কয় ছেলে অপরাধী। তে সবাই যদি অপরাধী হয়, এত অপরাধী সমাজে ঘোরাফেরা করে, থানা পুলিশ কি করে? আমি তো ভালা না, ভালা লইয়া থাইকো, অন্তর না রাখিলে মুখে মুখে রাইকো। আমি তো বালা নাই, বালা হইয়া থাইকো। আরে হুজুর সাহেব, এগুলো কিতা শুরু করেছেন ওয়াজের মধ্যে গান? গান কিন্তু ঠিক অভুল হয়ে গিয়েছে। আমি তো পাউরে ফেলেছি, আপনারা গান দিয়ে মন ভরে না, আপনাদেরকে তো নাইচও দেখাতে হবে। আসুন, আজকের এই ইউটিউব মাহফিলে আমরা নাচেরও ব্যবস্থা করেছি। আমাকে বলি বাবু মুর্শিদ, কেমনে ও মুর্শিদ, মুর্শিদ কইরা আমার ঘুম আসে না নয়নে, মুর্শিদ, মুর্শিদ কইরা আমার ঘুম আসে না নয়নে, আমাকে বলি বাবু দয়া কেমনে। রনে দৌলা হজ, আয় হায় হজ, আল্লাহ হজ। আমার মুর্শিদ গুণমণি, ওই আমারে দিবানি শরণে দৌলা। গাউসুল আজম হজ, আল্লাহ হজ, আল্লাহ হজ। আহা, তোমার শরণ পাবো বলে। ছিলে গো আমার মুর্শিদ নায়া, ছিলে গো বাসর সাজাইব কার লাগিয়া। মাশাআল্লাহ। আরে আসবে বলে প্রাণের মুর্শিদ, আসবে বলে প্রাণের মুর্শিদ, আশায় থাকি চাইয়া গো, আমি আশায় থাকি চাইয়া গো, বাসর সাজাইব কার লাগিয়া। মাশাআল্লাহ। মারহাবা। মাথা লড়াইয়া। বেলা কার পানে কে চায়, মত মদনা সুরা, বহরইর ফাজি কত নাও ডুবায় হায়। ভিউয়ার্স, আমরা দেখলাম ই ভিডিওর মাঝে জিকিরর নামে ফিকির চলের। আর আসলে ওয়াজ মাহফিলে অখন কিতা অয় আমরা হকলে জানি, ওয়াজ মাহফিলে হুজুর হকলে চাইন অখন ভাইরাল অইতা, যার কারণে তাইন দিনের দাওয়াত দেইন কম, আর নাচ গানর দাওয়াত দেইন একটু বেশি। তো দেখা যায় হুজুর হকলে কিতা করইন, মানে ইচ্ছা করিয়া নিজর ধর্মরে লাঞ্ছিত বঞ্চিত কররা। কি দরকার আমরা হুজুর যারা আছি, আমরা ওয়াজ মাহফিলো গিয়া গান গাওয়ার, বিনোদন দেওয়ার? আসলে ওয়াজ মাহফিল তো বিনোদন দেওয়ার জাগা নায়। ইখানো আপনারা যাইবা, দিনর দাওয়াত দিবা, দিনর কথা কইবা। আপনারা কইন, আপনারার ভিডিও মানষে দেখে না, নাচ গানর ভিডিও দেখে। আপনারার ভিডিও মানষে দেখবো, আপনারা সুন্দর করি প্রেজেন্টেশন করউক্কা, সুন্দর করি ইসলামরে প্রেজেন্ট করউক্কা। আপনারার কি দরকার ই বেদিনর লাখান নাচানাচি করা, ফাল্লাফাল্লি করা আর গান গাওয়া? আর আমি আজকের ই ভিডিও বানাইছি আসলে তারার লাগি। আমরা আসলে অখন ওয়াজ মাহফিলর সিজন, ওয়াজ মাহফিল আমরা কারা করি, আমরা মুমিন মুসলমান হকলে করি। তো আসলে দুষটা কিন্তু আমরার। এই যে হুজুর হকলে ফাল্লাফাল্লি করা, লাফালাফি করা, বিশ্ব দরবারে ইসলামরে ছোট করা, ইটার পিছনে কিন্তু আমরার হাত আছে। কারণ আমরা যারা ওয়াজ মাহফিল অর্গানাইজ করি, অ্যারেঞ্জ করি, আমরার উপর নির্ভর করে আমরার মাহফিলো কে আইবা, কোন বক্তা আইবা। আর আমরা এমন কোনো বক্তারে কেনে আনি যে নিজে চায় ভাইরাল অইতো বা ইসলামরে ছোট করতে চায়। আপনারার কাছে আমরার মেসেজ অইলো গিয়া, যদি আপনারা আমরার এই ভিডিও দেখিয়া থাকইন, তা অইলে এখন মানে ওয়াজের সিজন, আপনারা ওয়াজ মাহফিলো ইসলামী ওয়াজ মাহফিল করতা করউক্কা বালা জিনিসটা। আমরা এটার এগেইনস্ট, আমরা এটার পক্ষে। একজন মুমিন মুসলমান হিসাবে আমি চাই বিশ্ব দরবারে ইসলাম প্রচার অইতো। তো আমরা ওয়াজ মাহফিলো চাইমু এখন থাকিয়া আমরা যারা অর্গানাইজ করি, এমন সকল বক্তারে আনতাম যারা আসলে আমরার ইসলামরে বিনোদন বানাইন না, ইসলামের সঠিক নিয়ম অনুযায়ী ইসলামের দাওয়াত দেইন। ইসলাম ওয়াজ মাহফিলো আইয়া আপনারা এই যে কি বলে এটারে, অপরাধী, অপরাধী, পুলা ও পুলারে তুই অপরাধী রে, মাইয়া ও মাইয়ারে তুই অপরাধী রে, ইগুলা যেন গান গাইন না। বা হুজুর হুজুরর লাখান থাকইন, হুজুর কেনে শিল্পী অওয়া দরকার আছে নি? আপনে শিল্পী অইতে অইলে ভাই আপনারা যাইন, বিভিন্ন ইয়ে আছে, মাধ্যম আছে, ইউটিউব আছে বর্তমানে, আপনারা গান গাউক্কা। আপনারা হুজুরির লেবাস পরিয়া ওয়াজ মাহফিলো আপনারার কি দরকার গান গাওয়ার? আমার ভিডিও যদি আপনারার ভালা লাগিয়া থাকে, তাইলে অবশ্যই like, comment, share করবা, আর আমার চ্যানেল সাবস্ক্রাইব করবা। ধন্যবাদ।